హలో గైస్, ఈరోజు మీకు కైన్మాస్టర్లోకి సౌండ్ ఎఫెక్ట్స్ ఎలా డౌన్లోడ్ చేసుకోవాలో చెప్పబోతున్నాను. ఫస్ట్ మనం గూగుల్ ఓపెన్ చేసి మీకు ఇష్టమైన సౌండ్ ఎఫెక్ట్స్ని క్లిక్ చేయాలి. సపోజ్ నేను క్రికెట్ సౌండ్ ఎఫెక్ట్ డౌన్లోడ్ అని క్లిక్ చేసిన తర్వాత మాప్ కప్ అని క్లిక్ చేయాలి. అందులో సౌండ్ ఎఫెక్ట్స్ బ్లర్ కాకుండా సౌండ్ కొంచెం వినకుండా క్లియర్ ఉంటుంది. మాప్ కప్ అని క్లిక్ చేసిన తర్వాత కింద ఒక స్క్రోల్ చేసుకుంటూ పోతే క్రికెట్ సౌండ్ రింగ్ టోన్స్ డౌన్లోడ్ అని క్లిక్ చేయాలి. క్లిక్ చేసిన తర్వాత మనకి అది సైట్ ఓపెన్ అవుతుంది. కిందకి స్క్రోల్ చేసుకుంటూ పోతే నేను సౌండ్స్ ఇవ్వాలి. సౌండ్స్ మీరు టైప్ చేసుకొని చూడండి. ఓపెన్ చేసిన తర్వాత సౌండ్ని డౌన్లోడ్ అని క్లిక్ చేయాలి. డౌన్లోడ్ అని క్లిక్ చేసిన తర్వాత కిందకి స్క్రోల్ చేసుకుంటూ పోతే డౌన్లోడ్ MP3 ఫర్ ఆండ్రాయిడ్ అని క్లిక్ చేయాలి. ఆండ్రాయిడ్ అని క్లిక్ చేసిన తర్వాత డౌన్లోడ్ అని క్లిక్ చేయాలి. కింద డౌన్లోడ్ క్లిక్ చేస్తే అది డౌన్లోడ్ అయిపోతుంది. తర్వాత మనం కైన్మాస్టర్లోకి వెళ్ళిపోవాలి. కైన్మాస్టర్లోకి వెళ్ళిపోయిన తర్వాత మనం ఆప్షన్ సెట్ చేసుకోవాలి. మీకు ఇష్టమైన సెట్ చేసుకొని ఎంటర్ అవుతాం. ఎంటర్ మీడియా క్లిక్ చేసి మీకు ఇష్టమైన ఇమేజ్ని యాడ్ చేసుకోవాలి. నేను సపోజ్ ఇది యాడ్ చేసుకున్నాను. ఇది యాడ్ చేసుకున్న తర్వాత బ్యాక్ రావాలి. బ్యాక్ వచ్చిన తర్వాత మీకు సౌండ్ ఎఫెక్ట్స్ అది ఏంటి ఉంటుంది. ఆడియో క్లిక్ చేసిన తర్వాత క్రింది స్క్రోల్ చేసుకుంటూ పోతే ఫోల్డర్ క్లిక్ చేయాలి. కింద స్క్రోల్ చేసుకోవటే డౌన్లోడ్ అని ఉంటుంది. డౌన్లోడ్ క్లిక్ చేసిన తర్వాత మీకు అక్కడ సౌండ్ ఎఫెక్ట్స్ ఉంటాయి. డౌన్లోడ్స్ మీకు ఇష్టమైన సౌండ్ ఎఫెక్ట్స్ని డౌన్లోడ్ చేసుకున్న తర్వాత ఇలాగ వచ్చి ప్లస్ సింబల్ని క్లిక్ చేయాలి. ప్లస్ సింబల్ని క్లిక్ చేస్తే అది సౌండ్ ఇలాగ వచ్చేస్తుంది. నేను సౌండ్ ఎఫెక్ట్స్లే ఇలా మనకి సౌండ్ ఎఫెక్ట్స్ డౌన్లోడ్ చేసుకోవాలి. మీకు ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.